หนังสั้นพ่อภูศรีวิไล ขนาดเบื้องหลังยังสนุกสนานขนาดนี้ พ่อภูหัวจนน้ำตาไหล มันเกิดอีหยังขึ้นอยู่ในกองถ่ายกันแท้ สบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง พี่น้องป้องปายมาพบมาพ้อกับเจบ่าวลาวอีกคลิปหนึ่ง หาก็กินข้าวแล้ว กินข้าวบ่ทันแล้วดอก ไปเห็นข้อมูลข่าวสาร เห็นคลิปวิดีโอสั้นๆของพ่อภูศรีวิไลออกมาโพสต์เคลื่อนไหว หัวอยู่ในรถว่าซั่น ทั้งหัวทั้งไห้ หัวดีใจแล้วก็ไห้ดีใจ น้ำตาเล็ดน้ำตาไหลออกมา มันเกิดอีหยังขึ้นกันแท้ ได้ยินเสียงแม่เพิ่งเว้าแจ้วๆอยู่ทางข้างนั่นว่า เขียนบทเองแท้ๆ บาดที่ไหนได้ ตนเองอดหัวบ่ได้ ตากล้องกับผู้กำกับ หัวจนแข้วแห้ง ท่านผู้ชม มีหลายช็อต มีหลายฉาก ที่เจบ่าวลาวไปสอดส่องเบิ่งแล้ว มันสนุกสนาน พ่อภูศรีวิไลบอกว่าวันที่ 29 นี่ วันที่ 29 นี่ ม่วนสนุกเฮฮาแน่นอน 100 เปอร์เซ็นต์ ขนาดข้อยเบิ่งพ่อภูก็เบิ่งสามรอบแล้ว หัวพ่อภูหัวจนบ่หุบปากนะ หัวแข้วนี่อยู่ โอ้ หัว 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 สรุปแล้วว่าหัวอีหยังเดี๋ยวนี้ แต่ข้อยพอฮู้แล้วแหละ โตตลกประจำกองถ่ายนี่ คือสิแม่นพ่อลุงที่ลาวใส่ชุด พ่อลุงที่ลาวใส่ชุดผู้ใหญ่บ้าน เออ อันคำว่าเออหั่นแหละ คำว่าเออคำเดียวหั่นแหละ เฮ็ดให้เขาหัวหัวเนาะ อันมีฉากหนึ่งและอีกฉากหนึ่งนี่มันจะเป็นแนวใด ให้ทุกคนตั้งตารอคอยเอาไว้ให้ดีก็แล้วกันเด้อ ซึ่งเจบ่าวลาวก็บ่ฮู้แนวสิว่าคือกันเด้ ก็อยากไปซื้อบัตรจองตั๋วนำเขาดู มันซื้อบ่ได้เว้ย 30 บาท 3 6 18 ก็สิถืกอยู่สิประมาณ 20,000 กีบแหม 20,000 กีบหรือ 30,000 นี่แหละ คันกรณีว่าเขาเจ้าฮับเงินกีบ เจบ่าวลาวก็สิโอนเข้าไปซะ สิขอลิงก์เขาเจ้ามาเบิ่งวันที่ 29 นี่นะ แล้วก็จะได้มีเวลาที่มาเล่าข่าวให้ทุกคนเนาะ ได้ฟังอีกครั้งหนึ่ง แต่ว่าเขาเจ้าน่าจะบ่ฮับเงินกีบเนาะ น่าจะฮับเงินบาท เจบ่าวลาวบ่มีเงินบาท ก็เลยต้องได้อดรอถ้าเพิ่นเอาออกพุ้นแหละ ค่อยว่ากันใหม่ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจึงไปพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย สนุก 100 เปอร์เซ็นต์ นั่น เออ สามเทื่อไก่ขี้เก่า เอาอีกรอบ เอ้ย อีกรอบก็ได้ โอ้ย คันแม่นลาวบอกเออ โอ้ย คันลาวบ่ได้เป็นผู้ซอย ลาวเป็นดาราดังเลย คิดแต่ว่าผู้ซอยขับพ่อนั่นอยู่ ซอยขับพ่อไม่เป็นไร เออ บ่ได้กับขี้เก่า สุดยอด บ้านนี่ก็บักหลายบทยังผ่านแม่น บ่ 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 บ่สู้ บ่สู้เลย บ่สู้บทเออ ซอยบ่ได้ บ่สู้บทเออ เออ เออ เทื่อเดียวดังเลยนี่ เอาเออไปกันล่ะ ตั้งใจก็บ่ทัน ตายไปดิ เอียง โอ้ย เอียง พี่ปั๊บ เดี๋ยวยังเบิ่ง เดี๋ยวยังเบิ่ง โอ้ย มันหมายความว่าจังได๋ ผู้กำกับกับตากล้องหัวเองเนี่ย โอ้ย พี่น้องเอ้ย ข้อยบอกเลยนะ ผู้ซอยร้องเพลง โอ้ย ข้อยรับรองเลยหมู่เจ้านี่ อีหยัง เออ ไทย วันที่ 29 หมู่เจ้าเบิ่งรถ ไทยเองหัวเองบัด เออ วันที่ 29 หมู่เจ้าถ้าเบิ่ง แล้วหมู่เจ้าสิท้องแข็ง โอ้ย บ่ทันได้ลำก็หัวดิ้นตายอยู่ ถ้าหมู่เจ้าบ่หนีจากหั้นแฮงสิแล้วเลย บ่แม่นโตป่วน บ่แม่นโตกวน นี่โตกิน อีหลอย กินอย่างเดียว ชน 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 เออ ชนขนมกัน มาจากไหนหลอยนี่ เออ อีหลอย 200 หลอยมาเกิด หลอยมาเกิด มันมีที่มาที่ไปค่ะ เมื่อเวลาหนูจะบอก เออ เออ นั่น เอาฮอดเวลาเลขออกแล้วติ โอ้ย แม่ถืกบ่วะ โอ้ ก็หาแม่เถอะ อีหลอยเอ้ย เอากินให้มันอิ่ม กินให้มันเต็มจักหน่อยนี่จะไปป่วนเขาเด้อน่ะ หลอยเอ้ย หลอย เป็นจั่งใด เรียกน้ำจิ้ม เรียกน้ำย่อย อันนี้เป็นเพียงแต่เบื้องหลังนะ อันนี้ยังบ่แม่นทีเซอร์นะ อันนี้เป็นเพียงเบื้องหลังซื่อๆ เดี๋ยวผู้ที่ซื้อบัตรจองตั๋วพ่อภู ศรีวิไลก็จะตัดต่อแล้วก็เอาทีเซอร์แต่ละฉากแต่ละตอน ส่งไปให้ทุกคนได้เบิ่งซะก่อน แล้ววันที่ 29 นี่ผู้ใดซื้อบัตรจองตั๋วก็จะได้เบิ่งเต็มสปีดเนาะ เต็มเรื่อง ไผบ่ซื้อ ไผมีบัญชีเงินบาท ไผเป็นคนไทย พี่น้องชาวไทย ไผบ่ซื้อเบิ่ง ผู้นั้นจะเสียใจ ข้อยกล้าเว้าเลย จะเสียใจ ถึงแม่นว่าบ่แม่นหนังฟอร์มยักษ์ ถึงแม่นว่าโตแสดงกับคนบ้านๆ เกณฑ์เอาพี่น้องกันอยู่หั่นมาแสดงซื่อๆ แต่อย่าลืมว่าความม่วน ความมัน ความสนุก มันอาจจะหลายกว่าหนังฟอร์มยักษ์ฟอร์มใหญ่ สังเกตเนาะ เมื่อ 20 ปีก่อน หนังตลกไทยนี่นะ หนังฟอร์มใหญ่ประจำประเทศไทยนี่ ค่อนข้างว่ามีชื่อเสียง คนนิยมหลาย แต่กลายมาประมาณหลังโควิดมานี่นะ ต้องยอมรับว่าหนังตลกไทยบ่ค่อยมีคนนิยมหลายพอปานใดแล้ว กลับกลายมาเป็นหนังทางภาคอีสานของพวกเฮานี่ ขึ้นมาแซงคิว รายได้ถล่มทลาย เฮ็ดแบบบ้านๆ นี่แหละ แล้วพ่อภู ศรีวิไลก็เป็นผู้หนึ่งที่คิดออกมาในแง่นี้ มันอาจจะเป็นพลิกเกมก็เป็นไปได้ พลิกเกม พลิกชีวิตก็เป็นไปได้ คันถ้าว่ามันพอได้ทุน บ่ขาดทุน ก็สามารถเฮ็ดแบบนี้ต่อไปได้ เฮาบ่มีเวทีขึ้น เฮาก็ไลฟ์สด เฮ็ดคอนเสิร์ตไลฟ์สดเอา เฮ็ดแบบคือผู้ใหญ่บ้านฟินแลนด์ที่ข้อยเคยเว้าหั่นน่ะ แรกๆ แล้วออกจากวงเก่ามาแล้วก็บ่มีวงได้ แล้วก็ไลฟ์สด ตั้งเวทีขึ้นไลฟ์สด เงินคำกำแก้วไหลมาเทมา ซื้อรถสร้างบ้าน บ่จำเป็นต้องมีเวทีใหญ่ให้ขึ้นก็ได้ เฮ็ดแบบออนไลน์กลุ่มปิดนี่ก็ได้ ท่านผู้ชมเฮ้ย มันเริ่มสนุกสนานขึ้นแล้วได๋ ตั้งแต่น้องธิดาลาวก้าวเข้ามาอยู่บ้านศรีวิไล มีหลายสิ่งหลายอย่างเปลี่ยนไป หนังก็ได้สร้าง เพลงของศิลปินดังก็ได้มา แบบที่บ่คาดคิดคาดหวังเลย ท่านผู้ชม FC แฟนคลับ อันนี้คือความโชคดีที่พ่อภู ศรีวิไลได้จากโตน้องธิดาลาว ตั้งแต่เข้ามาอยู่เฮ็ดให้ชีวิตของครอบครัวศรีวิไลเปลี่ยนไปหลายเท่า เอา สำหรับคลิปนี้ไผเบิ่งแล้วรู้สึกสนุกสนาน มีฮอยยิ้ม ก็ขอความกรุณาให้กดไลค์ กดแชร์ กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ก็ให้ส่งข่าวมาหาเจบ่าวลาวทางใต้คอมเมนต์ก็แล้วกัน สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย